আইছি রে বা পার্কো, কত সময় কই বই তো, আজকে ডে অফ আছে, বুঝছো নি? ইখান বাক্কা রিল্যাক্সর জাগা, বাক্কা সুন্দরও জাগা আছে। কত সময় আরাম করি বইয়া। জাগাটা খুব সুন্দর জাগা, দেখতেও খুব ভালা লাগে। খুব সুন্দর জাগা, দেখতেও ভালা লাগে। এদিকে মেজো ভাই দেখা যায়। ও ভাই, এরা। এ, মেজো ভাই, তুমি কি লইতা? আমি তো অনো বইয়া আরাম কররাম বা। বইয়া আরাম কররে? অয়। ও। যে আরামর দিন করছে রে বা। আচ্ছা। ওই, ওই, যে আমিও কই বিলে পার্কে দি বহুত দিন। তুমি কই দিয়া আইলাই বাতিয়া? আমি আইলাম তোর ভাবির অনো, বেতনাল গ্রিন অনো দিয়া আইলাম। দিয়া কই যায় পার্কে দি অনো এক চক্কর দিয়া আই। অনো ভাবিরে বেতনাল গ্রিন কিতা করো? বাজার করা দিয়া আইলাম। ভাবিয়ে বাজার কররা আর তুমি অনো বইয়া আরাম করতায় নি বা? আমি আইলাম বে পার্কো, প্রকৃতি যে সুন্দর, যে সিনারি দেখলে নাকি যা সুন্দর। ওই বাতাস। তোমার রে বা ভাই এক কাণ্ড রে ভাই, কুনতা বুঝলাম না। ভাবিয়ে বাজার কররা, তুমি এই অনো বইয়া চিল মারতায় নি? বাজার তো বেটিন্তে করইন, তে বেটাইন্তে করইন নি, তুইও আরো পাগলামি মাত মাতিস না। তে তোমার খেয়াল তুমি বইয়া বইয়া খাইতায়, আর ভাবিয়ে বাজার করতা? আমি কই বইয়া বইয়া খাই? আমি গিয়া 7 দিন কষ্ট করি কাম করি, টেকা কে আনে? ভাবিয়ে আনইন নি? তে তুমি টেকা আনলায় করি দিলে, ভাবিয়ে তো 2 দিন কাম করইন বা স্কুলো। 2 দিন করইন, ইতা তানর পকেট খরচ লাগি, ঘর তো চালানি লাগে আমার। এরে হুনো, হুনো মেজো ভাইসাব, তোমার বয়স অইছে, এক জারাতা বুঝো, বুঝছো নি? বেটিন্তরে দিয়া বাজার করাইন না, নিজে বইয়া খাইন না, ঘরো বইয়া। এই, আমি যদি বাজার করাত যাই, আমার বাজার কে করে? দেখছো নি তুমি একদিন আমার বউয়ে করতে? তুই তো করস। তা আমি কিতার লাগি করি? তে তুই তো তোর বউর কথা চলস। আমার তো একটা দায়িত্ব আছে বা। তুমি অনে যাইতা পাররায় না। আচ্ছা, এখন টুল টুকরা পাঠাইলা বালা বউরে, ঠিক আছে। ইটা সেবে সেবে পাঠাইতায়। তুমি তো দেশে হামেশারও ভাই, তুমি আইয়া তোমার অফের দিন তুমি আইয়া বই থাকো, অনো বই থাকো। ভাবিরে দিয়া করাও তুমি বাজার। ইটা কেনে বা? কদিন আমি করছি, হুন ঘটনা হুন, কিতার লাগি আমি করি। কদিন আমি বাজার করছি, বাজার ঘরো লইয়া, ও মাংস আনিলিছো ফসা, উড়ি ফসা, মুলা ফসা, এ তো ও দোকান থাকি আনলায় না কেনে, ও দোকানর 2 টেকা বাঁচলো নে, ও তুমি ফসা, Kate, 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 ইটা আমার তুমি তো বাজার। ভাই গিয়া যাইবা, ফসা দোকানো যাইবা, বালা দোকানো যাইও, বালা দোকানো যাইও। ইটা বুঝছো নি? ই দোকান অকল কিতা ইগুন ও বেকটন যাইও, বেকটন যাইও। দেখবার লাগি নি? বেকটন যাইও, ওখানো সকলতা মিলে এখানো, বুঝছো নি? গিয়া একদিন গিয়া, অফের দিন গিয়া আনিলিও, আর ভাবিরে কষ্ট খান দিও আমি না। বাজার উজার আইতে আমার দ্বারা অয় না রে। তুই খানোখা আমার লগে কেটকেটি করিস না। তুই তোর বউর বাজার খরচ তুই করিস, আমি পারতাম না ইটা। এরে হুনো, মেজো ভাইসাব, হুনো। এবো সময় আছে, বয়স বাক্কা অই যার বা। হুনো, ভাবিরে আর কষ্ট বয়সর লগে ইটা কিতার সম্পর্ক বে? ভাবিরে আর কষ্ট দিও না, বেটিন্তরে ইলা কষ্ট দিন না, বুঝছো নি কথা? ই বাজার করার দায়িত্ব তোমার, তোমার শরীরো শক্তি আছে বা। যদি বুঝতাম তুমি আজকে ঘর বইটিবা, তে তো ভাবিয়ে করলে ঠিক আছে বা। এই, ইটা তো বুঝছি বে, বেটিন্তর থাকি তুই বেশি জানবে নি ঘরো কিতা লাগে না লাগে। ইটা পারে না, ভাবিরে লগে লইয়া আইগি একে বাজারো, তুমি লগে লইয়া আইগি নিজে একে করিলিও। আচ্ছা, ঠিক আছে, যা। বুঝছো নি কথা? আইলাম পার্কর মাঝে কত সুন্দর, এখন তোরে পাইয়া তুই আরম্ভ করি দিলি লেকচার একটা। বালা কথা কইলাম না ভাই, দেখ মানে ঘরো শান্তি পাইবা না রে ভাই, ঘরো শান্তি। আচ্ছা, ইটা বাদ দে, ঘরো যদি বেটিন যদি খুশি থাকইন ঘরো, দেখবা শান্তি আর শান্তি। ইটা তো বুঝলাম বে, বুঝলাম। আচ্ছা, নেক্সট টাইম লগে লইয়া যাইমু নে আমি। ওরে, ও তো রানি বাক্কা, ওই যে আজকে পার্কো বালা দিন করছে, কইতে বই তো কত সময়, সুন্দর জাগা, ওই দেখ, আশ উশ আছে এখানোর মাঝে। আর আমার বউ গেছে গি তাইর বাপর ঘরো, ও কইতে কত সময় আমি বইয়া যাই, মানে একলা গেলে তো ভালা লাগে না, ও আইছি পার্কো। আজকে ট্যাক্সি নাই নি না? না, আজকে কামো নাই ভাইসাব। কামো নাই নি? কামো নাই, আজকে ও তাহলে আইছি বাড়াইয়া। তে চল আমরা গিয়া চাউ খাই দিনে কোনো দোকান। তে যাইমু নে বিকলেন? বিকলেন যাইতে কি নি? বিকলেন যাইমু নে। না, ওয়াইচা বলে যাই নে। তে ওয়াইচা বলে নে, গুরুর চা খাই যাইমু নে। ওই, গুরুর চা। গুরুর চা খুব ভালা অয়। আইও, আইও, আইও। আইও, ভাইসাব, আইও, আইও, আইও।